LG전자, 미국 주택 수만 채 가전제품 독점 공급. 대박 수주 터졌나? LG전자가 미국에서 수만 채 신규 주택 독점 계약을 따내며 북미 시장에서 대박 행보를 이어갑니다. 미국 10대 주택 건설사 중 하나인 센츄리 커뮤니티스와 전략적 파트너십을 맺고 향후 4년간 전국 단위로 냉장고, 세탁기, 식기, 세척기 등 에너지스타, 인증 가전을 기본 사양으로 공급하게 된 것인데요. 이는 LG의 B2B 전문 조직인 프로빌더 사업부를 통한 초대형 계약으로 올해 4분기부터 본격 납품이 시작됩니다. 센츄리 커뮤니티스는 16개 주, 45개 이상 시장에서 주택을 공급하는 굴지의 건설사로 신뢰도 높은 브랜드와의 협력을 중시하고 있습니다. LG전자는 이번 계약으로 미국 주택시장 내 신뢰할 수 있는 가전 브랜드로서 입지를 굳히고 HVAC 히트펌프 전자제품까지 공급 영역을 확대할 방침입니다. 그럼 구독과 좋아요 한 번씩 눌러주세요. 복 받으실 겁니다.